মাশাআল্লাহ, আব্দুল্লাহ ভাই কিতা দিতা? 10 লিটার। আলহামদুলিল্লাহ, লগে এক বস্তা পিয়াজ দেও রে, বানা পিয়াজে আলু গিন খাইতা নি? জি, মাশাআল্লাহ, এক বস্তা ডাইলও দিলাও রে বা লগে। মাশাআল্লাহ, এক বস্তা ডাইলও দিবা। হ্যাঁ, মাশাআল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। দুই বস্তা চাউল, চাউল কইছইন নি দুই বস্তা দিতা না? না, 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 না। দুই বস্তা চাউল, চাউল দুই বস্তা, মাশাআল্লাহ। আর পিয়াজ এক বস্তা, জি অয়। আর তেল 10 লিটার, 10 লিটার, জি অয়। তেল 10 লিটার, চাউল দুই বস্তা, পিয়াজ এক বস্তা, মাশাআল্লাহ, ডাইলও এক বস্তা। আর আনা লবণে খাইতা নি কওছে? এক প্যাকেট লবণ, জি, 2 কেজি, 2 কেজিয়ে অইবো কিলা এক বস্তা ডাইল? আরো এক বান্ডিল দিলাইতা 25 কেজি। মাশাআল্লাহ, নারায়ে তাকবীর। মাশাআল্লাহ। ইয়া আল্লাহ, যে গাইয়ে দুধ দেয় বারবার খিরাইতে আরাম লাগে। আলহামদুলিল্লাহ, একজন 10,000 দেনেওয়ালা কুনু ভাই যদি থাকো তে হিম্মত করো, 10,000 টেকা দিবা। আব্দুল্লাহ সাব, আব্দুল্লাহ সাব, 10,000। জি, আখা খাজনা, ইনো তো যে বড় এক মাদ্রাসা, মহিলা মাদ্রাসা আখা খাজনা, মাশাআল্লাহ। এক বেটা তো অনো মুটা বাড়িআলা, বিদেশ থাকইন, টাউনো আপনার গোলাপবাগ থান, যে মুটা মুলুক লইয়া বাসা আছে, আলহামদুলিল্লাহ। জাহিদ, জাহিদ ইকবাল না কিতা নাম। ইয়া আল্লাহ, আখা খাজনার ই ভাই আব্দুল্লাহ সাব 10,000 টেকা আইজ দিলাইতা, মেহরবানি করি পাইরবানি। মাশাআল্লাহ, এখন আছে নি? আল্লাহ। মাশাআল্লাহ, আলহামদুলিল্লাহ, আল্লাহ দিলাও তে রে বা, উবাই রইছি, আপনে দিলাইলে মনে হয় বই যিমুগি। আল্লাহ সদকা কবুল ফরমা, বেজার অইও না, বেজার অইও না, বেজার অইও না। আমরার আসাতেজায়ে কেরামে ওতা করিয়া আমরারে হিকাইয়া থইয়া গেছইন বুলি ওলা খুজিও মানষর গেছে, খুজিতে শরম করিও না, ওলা খুজিও মানষর গেছে, খুজিতে শরম করিও না। আমরার হেমুর সাবে ফরমাইতা, আব্দুল্লায় পেটো লাগি কর না, মাদ্রাসার লাগি কর। আব্দুল্লায় পেটো লাগি কর না, আব্দুল্লায় মাদ্রাসার লাগি কর। আল্লাহ আপনার ওলির কবরর উপরে রহমতর ঝড়ি বর্ষিত করো। মাশাআল্লাহ, আব্দুল্লাহ ভাইয়ে নগদ দিলাইছইন কিছু, কত, কত? আইজ দিছইন 4,000, আল্লাহ, 25 আছি ভাইয়ে 4,000 দিলাইছইন। আলহামদুলিল্লাহ, কাইলকে দিলাইবা 6,000। আল্লাহ তৌফিক দেও, বাইচ্চিন্দর মারে কইন জানি তাইনও কিছু দিতা। আল্লাহ কবুল করো, আমিন ইয়া রাব্বাল আলামিন। আছো নি কুনু ভাই 10,000টা টেকা দিতা নগদ, নগদ? অউ ভাই লাখান কাইল সকাল পর্যন্ত দিলাইলেউ মাদ্রাসায় নগদ পাইলিবো। আছো নি কুনু ভাই 10,000টা টেকা দিতায়, 10,000টা টেকা দিতায়? আছো নি ইলা কুনু ভাই, কুনু ফাজিল ফারিগ আছো নি 10,000টা টেকা নগদ দিতায়? আল্লাহ সদকা কবুল ফরমাও, আল্লাহ হাজাত পুরা করি দেও, জিন্দা মুর্দার সবরে মাফ করি দেও, আমিন ইয়া রাব্বাল আলামিন। আছো নি কুনু ভাই, আছো নি কুনু ভাই? আর ই সবক ইখান রাখলাম, এখন তো দেনেওয়ালা যারা, এরা এখনো আইছইন না, অনেক রাইত আইবা। টাউনো বাজে কেসির তারিখ আছে, আরো সাংসারিকর ঝামেলায় জড়িত আছইন। এখন তো ধান কাটাইরা, ধান ঘুরিয়ে খাইলিরা, ফাকি গেছেগি বেশি, কাটরা নাই, অনেক কাজে জড়িত আছইন। রাইত আইলে আপনারা, এ আঙ্গুরা এলাকার জনগণ, এখান সবক কইয়া যাইয়ার, একটা আরজ, অনুরোধ, আবদার পেশ করিয়া যাইয়ার, একজন ভাইয়ে বা একজন মাইয়ে বা একজন আফায় বা বইনে শাইখুল হাদিস সাবর এক বছরর বেতন গুইন দিলাইতায়। ই প্রস্তাবর উপরে আপনারা সব রাজি নি? আল্লাহ কবুল করো। আমার ভাঙ্গা টুটা মুখ দি কইলাম, আল্লাহ মাটিয়া ফিরিস্তা অকল মজলিসো বেশি, সবে ফরমাইরা রাজি আছইন। আল্লাহ আপনেও রাজি অই যাও, আর একজন মানুষ রেডি করি দিলাও। এর বাদর সবক অইলো গিয়া হজরত নাইবে শাইখুল হাদিস সাবর এক বছরর বেতন গুইন কুনু এক ভাইয়ে দিলাইতায়। 3 নম্বর সবক অইলো গিয়া মাদ্রাসার যে ঋণ গুইন আছে, হজরত মুহতামিম সাব দামাত বারাকাতুহুম লাগি জিগার করিয়া, মেসাব কউক্কা চাই মাদ্রাসা কত টেকার ঋণ, অগুইনতা আপনারা বইয়া, আমরার গোয়াইনঘাট এলাকাত ইলা আছে, মাদ্রাসার ঋণ উন অইলে মিটিং বইয়া লগে লগে কইলা, "আওরো তনে বিল অগু দিলাও, আর অগু বেচিয়া মাদ্রাসার ঋণ মারি দিলাও।" ঘর অখান অইতো, অউ তিনো গাউয়ে বিল অগু বেচো, নায় গাউয়ে গাউয়ে বাট ফালাও, গাউয়ে গাউয়ে বাট ফালাও, আর মাদ্রাসার ঋণ পরিশোধ করি দিলাও। ই মেসাবে হজরত মুফতি সাবে খরিলাট তান বাইচ্চা জীবনো, জোয়ানি জীবনো পড়াইয়া আইছইন। খরিলাটর জলসাত ই গাঁও তনে 30,000, হি গাঁও তনে 50,000, হি গাঁও তনে 40,000। আল্লাহ, টেকার ঢেরি। গত বছর তারা বিল্ডিংর ভিত্তি স্থাপন দিতা ওয়াজর দিন, লক্ষ্মীপুরর মেসাবে ভিত্তি স্থাপন দিরা, আর টেকার ঢেরি পড়ছে। পয়লা শুরু করতে সময় হজরত মোশতাক আহমদ সাবে ফরমাইলা, "ইতা এলাকাত বিল্ডিং কিলা বানাইতা?" আমি কইলাম, "দেখবা থুড়া বাদে, বউক্কা যাইন না জানি।" আল্লাহ যে সময় টেকা দেওয়া শুরু করছইন, 20,000, 30,000, 40,000, 50,000, ইয়া আল্লাহ, দেওয়া শুরু করছইন, ঢেরি ঢেরি অইগেছে খরিলার টেকার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ইতা দেওয়ার কারণে খরিলাটর মানুষ গরিব অইরা না ধনী অইরা? গরিব অইরা না ধনী অইরা? ইয়া আল্লাহ, ধন বাইয়া পড়ের। ধন হাত্তা ইউফিজা, বাইয়া পড়ে, পানি যেলা গেলাস বাইয়া পড়ে, অলা ধন বাইয়া পড়ের, বাইয়া পড়ের ধন। অত ধন দৌলত আল্লাহ তাআলায় দিছইন। আলহামদুলিল্লাহ, একজন ভাইয়ে দিলাইতা শাইখুল হাদিস সাবর 1 বছরর বেতন, একজন ভাইয়ে বা মাইয়ে দিলাইতায় নাইবে শাইখুল হাদিস সাবর 1 বছরর বেতন। আর আপনারা সব বুজুর্গ অকলে হজরত মুহতামিম সাবর লাগি জিগাইতা, কত টেকার ঋণ, আমরা ঋণ অগুইন আইজ পরিশোধ করি দিলাইতাম এলাকায়। এর বাদে জিগাইতা, বোর্ডিংও মাসো কয় বস্তা চাউল লাগে, মাসো কয় বস্তা চাউল লাগে। হুজুর নামাজ কত পড়িতা? নামাজ জোহর 1:30টা, তে তো আজান দিলাইতা। আচ্ছা, এক 2-3 মিনিট সময় দিলাইবা নি হুজুর? থুড়া কইলাই 2-3টা মিনিট। এক 5 বস্তা চাউল কেউ দিতা পারিবা নি? এক 5 বস্তা চাউল। বোর্ডিংও খাইতা তালবা অকলে, এখন তো বছরর পরীক্ষা। ইয়া আল্লাহ, পরীক্ষা অইতো, তালবাইন্তে সারা বছরর পড়াপড়ির ফল, সার পরীক্ষা দিতা। ইলা কুনু ভাই আছো নি 5 বস্তা চাউল দিতা? 5 বস্তা চাউল, ইলা কুনু ভাই আছইন নি 5 বস্তা চাউল? আছো নি রে ভাই? ই 5 বস্তা, 10 বস্তা তো দিতা আছিল, 20 বস্তা দিতা আছিল। আছো নি কুনু ভাই 5 বস্তা চাউল দিতা? 5 বস্তা, আল্লাহ আপনে তৌফিক দেও, সবে আমিন কউক্কা। 5 বস্তা চাউল দেনেওয়ালা কুনু ভাই আছো নি? 5 বস্তা। আচ্ছা, 2 বস্তা 2 বস্তা করি 20 জনে দিলে তো 40 বস্তা অইবো। আছো নি কুনু ভাই প্রথম 2 বস্তা দেনেওয়ালা? 2 বস্তা, 2 বস্তা চাউল কেউ দিতা পারবায় নি? মাশাআল্লাহ, অউ বুজুর্গ আগে উঠি আইয়া দিছইন, অউ 10,000 টেকা তান আতে মনে অয় আইছে। 2 বস্তা, আলহামদুলিল্লাহ, 2 বস্তা চাউল দিবা, আলহামদুলিল্লাহ। খালি চাউল খাইতা নি রে বা, 1 বস্তা আলু দেও রে বা। লগে আল্লাহ তৌফিক দেও, 1 বস্তা আলু, মাশাআল্লাহ, মাশাআল্লাহ, আলহামদুলিল্লাহ। অউ অলা রে বা, আমরার মেসাব অকলে থইয়া গেছইন বলে, অলা খুজিও, একলগে হকলতা খুজিও না। পয়লা চাউল, বাদে আলু, বাদে দেখিও তেল উলো লইতায় পারো নি। মাশাআল্লাহ, অউ ভাইয়ে দিবা আলু 1 বস্তা, আলহামদুলিল্লাহ। আলু আনা তেলে খাইতা নি রে চান্দ অকল, এক 5 লিটার তেল কেউ দেও রে বা, অউ কুনাবায় তনে পারবায় নি কেউ? মাশাআল্লাহ, কে কে দিবা? মাশাআল্লাহ, আব্দুল্লাহ ভাই কিতা দিতা? 10 লিটার। আলহামদুলিল্লাহ, লগে 1 বস্তা পিয়াজ দেও রে বা, আনা পিয়াজে আলু এগিন খাইতা নি? জি, মাশাআল্লাহ, 1 বস্তা ডাইলও দিলাও রে বা লগে। মাশাআল্লাহ, 1 বস্তা ডাইলও দিবা। মাশাআল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। 2 বস্তা চাউল, চাউল কইছইন নি 2 বস্তা দিতা না? না, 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 না। 2 বস্তা চাউল, চাউল 2 বস্তা, মাশাআল্লাহ। আর পিয়াজ 1 বস্তা। জি, আর তেল 10 লিটার। 10 লিটার, জি, তেল 10 লিটার, চাউল 2 বস্তা, পিয়াজ 1 বস্তা, মাশাআল্লাহ, ডাইলও 1 বস্তা। আর আনা লবণে খাইতা নি কওছে? 1 প্যাকেট লবণ, জি, 2 কেজি, 2 কেজিয়ে অইবো কিলা 1 বস্তা ডাইল? আরো এক বান্ডিল দিলাইতা 25 কেজি। মাশাআল্লাহ, নারে তকবীর, মাশাআল্লাহ। ইয়া আল্লাহ, যে গাইয়ে দুধ দেয় বারবার খিরাইতে আরাম লাগে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমার ই ভাইয়ে চাউল দিবা 2 বস্তা, তেল দিবা 10 লিটার, পিয়াজ দিবা 1 বস্তা, ডাইল দিবা 1 বস্তা, লবণ দিবা এক বান্ডিল। আনা লবণে তো ডাইল খাওয়াও যায় না। আনা, আর ই টেকা তো 10,000-র মাঝে 4,000 দিলাইছইন, আর কাইলকে কইছইন আমার ভাইয়ে দিলাইবা 6 বস্তা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ওই মা বইন অকল, মাঝে মাঝে গরু দিও গো, ছাগল দিও। আল্লাহ, আল্লাহর মেহমান, নবীর মেহমান অকলে খাইতা, নিরামিষা খাইতা নি? আল্লাহ কবুল ফরমাও। সব তালবা অকল একবার উঠো, আর কুর্তা ফাতো, ফি সওবে বিলাল। বিলাল রাদিয়াল্লাহু আনহু কাপড় যেলা দিছলা মানষে, আজিজ তালবা অকল উঠো বড় ইনতেন। আর সামনে যারা আমার কুর্তা গুদ দিলাও, আমার কুর্তা ফাতি দিলাও। ইয়া আল্লাহ, একটা